ဒီလိုနေနေရဒီတော့ဘုရားတော်ကိုဝိညာဉ်ဥပါဒေယဟောမှာလဲဆိုလို့ရှိရင်အဟုတ်တော်ပါဠိတော်တိက္ကဏိပ္ပမပါရှိတယ်အာရခိတတုတ်တန်ရေအဟုတ်တော်ပါဠိတော်စတုက္ကဏိပ္ပမလာရှိတယ်အာရခတုတ်တန်ရေဤတုတ်တန်ဘုဟုအခြေခံပြီးတော့တခုတော်တရားကိုစောင့်ရှောက်ပါလို့တရားတော်ရှင်တွေပြပြီးတော့ဟောပါမယ် ကုသိုလ်တရားကိုစောင့်ရှောက်ပါတဲ့ဒီနေရာမှာပြည်သက်ပေါင်းတော်တော်တို့စောင့်ရှောက်တယ်ဆိုတဲ့စကားလုံးလေးနဲ့ပတ်သက်ပြီးတော့မြုံမြုံပြောဆိုသုံးလို့နေကြတာရှိတယ်ပေါ့မိမိကိုယ်ကိုယ်တော့စောင့်ရှောက်ရမှာပဲကုမိသားစုကိုယ်တော့ကိုယ်စောင့်ရှောက်ရမှာပဲဆက်ရှိတဲ့ဖြင့်ပြောကြတာမရှိဘူးလားရှိပါဘူးကိုမျိုးကိုရွာကိုဒေသကိုနိုင်ငံကိုတော့စောင့်ရှောက်ရမှာပဲကာကွယ်ရမှာပဲဆက်ရှိတဲ့ဖြင
ที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมาที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมาที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมาที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมาที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมาที่เราอุจจารณ์เนี่ยสว่างเดียร์เจียมมาเนี่ยเดินเดินเนี่ยเรารู้สูนัยมา
ทีเดียวทีตนาโรโกมโหจาเดเกมนาจาเดเกมาเตียโรอาโลโกโหจาโรมุเกเรเตียเชิงกรมเนี่ยเอเมดังอิจันจีเรนอมุเรมหาการุณาโกทีเสียเตียโลงโกทีโรมุเนโนมุเรตะเวนจุดัญญาทีโรปัญญาโกโทมหาการุณาโกปัญญาโกนบังสงโรเพียงจีสงโนมุเรเตียเชิงกรมเนี่ยโกโยเตียนุชิกุปุโรจาอุโจอาโลเลอุจิมุปิโรอายุจุยายา กรุณาติตละเฮยยัมปิญญาปิโสตวิหะตะโมหะธัมมังทานะระนะระโลกังกะโรนิทุกขังกะติวิมุตตังกรุณาติตละเฮยยัมมหากรุณาโรภิญญาโรสิงะลุเลสิโรมุหะเวทะโตปัญญาปิโสตวิหะตะโมหะธัมมัง อรหัตตเมติวุโรอยาวะเลนเชวิสาติวุโรไม่มองผู้ปวารมุหิทะโตตานะระมะระโลกังกะโรลุนะจะมาตะตวานันตะโรอิชาวจีตันตุลีกะโรจุยาตะสุริโรเสยะกะเกณฑ์เลจิตตมุวาเปทะโตกะติวิมุตตังติวะมะนุตังติเรยะเน เอตตะไตรสานายะสิงหาตัมโมกติโรมาติทุติเชิงกิโลโตมุหิทะโตทุกขังตัตวะโรอะจุญญะจังหุมมานะสะกาวงโวราเมสุโรมุวาเวทะโตโพธังติสาลียะเตียญญะโกนะโพเตนะปะระญะเกโรจะนาเตนิงติญิเมทะเตียเชิงโกโรญะจิโก เบญญะเตียวปุคคุเตียนะปุคคุโกสุปิญญะปรมัตมังโหโยนันนะจาผิดจาบาโนพะยะตรีโตโตติโหนิวนามะกายะเวสีมโนจีตุงนิบาละปะนามะภิญโตควาโยจูระโสโมหะชิโคอุญโญปาอิเมสวาเปยา
kudo deyabu samshapa re sadegiro na yuji yo ya ya om ya. Kujino di deya di kenara upega ni sadegiro yo jenom suluishi ya. Ego tu bali ro tika ni pama yeswa biya kurumya ji hoja ro mubele. Ara kita tudan sora chide. Eri ara kita tudan hu yeswa biya ga. Chongno hu yoshi lare anadami tiji hu hoja ro mubele ba. Saitekahapati arakhita kaya kamambi arakhita hoti Vaji kamambi arakhita hoti mano kamambi arakhita hoti Dikaji Sikura ma samsao kumso lo siya Kaya kangolewe samsao dhare lo maso naimu Vaji kangolewe samsao dhare lo maso naimu Mano kangolewe samsao dhare lo maso naimu Sikho dhan jiche naim jitha me ka kwe mu sanshan mu ka yusai mu mishi hu suru siya. Kaya ka uji ka mano ka kandung ma gu sao sao thare lu masu naim mu ure. Edaro kandung ma gu sao sao mu mabiyu hu suru siya. Edi kaya ka uji ka mano ka kandung ma ha awutubda ho dhire. Jaka tota moha diyu to kiri ka jiru pshin su shwe kwa mele. Sikho ma sao sao yin kaya ka uji ka mano ka mu sao sao thare lu maso naim mu. Kaya ka uji ka mano ka mu sao sao matha mu so yin eri kaya ka uji ka mano ka ha. Shaka sore lo sana re, dhota sore majina mu re, moha sore maime pubi mu re. Thiki ita di uro jiru se dhika no maha so so toa me mu. Ado so so toa vi so yin dhika no maha bhamsila ne nung so ra mu. Om Shri Tvane Nere Kaya Kamambi Puri Kahoti Vaji Kamambi Puri Kahoti Mano Kamambi Puri Kahoti Kaya Kamambi Puri Kahoti Kandung Maha Kiri Kaji Rupshin Susupanya Lavi Shruji Papsha Tvane Nere Om Shri Tvane Nere Om Shri Tvane Nere Shura Pandura Shura Makaomu Tuzrai Akudu Diyaji Rupshya Tvane Jobya Tvane Dweebya Tvane Guta Om Shri Tvane Rukhore Suja Vajo Trubhadya Kottambe Trubhadya Sikho Priya Yume Kamakongkisa Phakobhyamya Mama Yume Chiantrume Soye Dhankaya Ka Pukswe Mublo Yaswa Priya Hon Lengyalya Zanari Gopjo Me Kongzanari Gopjo Me Chantane Zanari Gopjo Me Pahanitara Mama Sikha Zabatin Zabapshin Nyalu Tambung Mele Zanari Gopjo Sume Suru Sikha Yada Vajika Pukswe Mublo Soye Hadruvam jisiri gumadiyan lojene siddhi pshinne me Truvam usinye zirure siddhi muhine me Mahyune yusare sinne me suye Kamanokam uksve mulu suye Adro kaya kawasi kamanokam kandungwa ma Patentorare jungyanare u dwebi, pyobi, lobi lu Di kandungwa uksve vi suru siya Naam badakam varana ho tiye Eri pokoye tiye ha kondo tiye mapshinai mure Na Bhadika Kala Kriya Eri Pukuya Kuelo Nyeha Kongto Kuelo Nyeha Mekshinai Ure Tira Veda Bhadra Vandu Tukhapyam Viro Nayu Jime Raji Sikura Ma Samshau Kusoye Kaya Kamu Jiga Mano Kamu Samshau Dhare Lu Maso Naibu Kaya Kamu Jiga Mano Kamu Ma Samshau Kusoye Eri Kanto Maha Jaka Dota Moha Diyu Tung Kiri Taji Rupshin Susu Me Tadu susu biso ye di kaya kau jika menoga Dutrai musure makam muriku judo amsyen Pukswe toa me Tadu kandung ma pukswe bi mesin je Umatan si musuru si Eri poko ye tejen di kongto tejen mekse naimu Kuelong jen di ke kongto kuelong jen mekse naimu Umama amsyen sisin lelem sesua om Yeswa fiyara Tabiro umma bebiro hoyane Kerani ide Patrutta dhare ingalo Kiniyama atrat sura khaong luk shiyoran shemare. Eri atrat da dare ingalongu, eri atrat ko khaong khaong mu matahabu shuru jiya. Eri atrat ko lewe sangshok dhare lo maso naimu, achinjene re wole sangshok dhare lo maso naimu. Akkari akhine wole sangshok dhare lo maso naimu. Ingalongu khaong khaong mu matahabu shuru jiya, achinjene re akhine akkari wole sangshok dhare lo maso naimu. Tadu sangshau matahabu shuye, eri achinyaneri akhene akari ha Mooyi roche shweshwe so meho Tadu mooyi re sova nyana vi shuye
ที่เช่นนี้เลยเขียนในอาการนี้ฮะปัจจุบันช่วยตัวเองที่เราได้เองยี่ห้าโบโบเลยบีโร่ยาสีตัวเองที่เราไปทำบ้านเราเองเดิมเลยเนี่ยที่ก็จะต้องสิบปีห้าปีเลยเราไม่ยังโม่เลยไอ้ที่โม่กูกองกองโม่มาทำวุ้นเองที่เองยี่คู่เราโม่พิสุทธิ์ละก็ลบเปลี่ยนยาวเปลี่ยนกองกองสองสองทารีเราไม่สนใจโม่โม่เรียวบีโร่อะไรช่วยบีโร่ขนาดยังไม่จูเลียสีตัวเอง เอริเองเนี่ยที่ขานาโกอุปมาเปียะถ้าจะเอาไปช่วยที่ตนาลีมาขานาโกเองช่วยสิ่งเหล่านี้เนี่ยตัวบีโร่ต้องนำนาลีมิสิบุระสิวาเรขานาเองเอาละที่จะบอกตรงๆเนี่ยก็จะได้ตั้งแต่ส่วนเยสวาพิยะอุรังปารีดาวุจามุกิดาเอริเรามาที่ขานาโกเองจะลงเนี่ยอุปมาเป็นบีโร่ ที่ขณะเองวิสัยเด็กขณะเดิมมาจำจ้าวมาเรียดีรอมุ่งเน้นเอาหมดเลยส่วนเรื่องนี้ก็ได้รับการดูจ้าวว่าแต่ปกติเองมาอายุจีดงเองมาสิบปีฮะมูพีเดที่ขณะเองมาอายุจีดงสิบปีฮะบาลีส่วนใหญ่สิบปีเอาละเองยังมูกองมูมาได้ยังอีกคู่ลงมูสองสองยังไม่ยอมเดือดเดือดจังอยู่เลยพิจิตรไป แต่รู้ว่าขณะนี้ที่การเจริญสิ่งเป็นเช่นเดียวที่สิ่งของสองสองผู้ชนิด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 สองสองผู้ชนิ
ถ้าจะมีมีเยอะสิกูไม่ส่งเสียงกันดูมาเป็นยังไงพี่รู้มีมีตัวเสียงทุกครั้งที่จะไหนเนี่ยถ้าจะมีส่วนพี่รู้สิ่งที่กันไม่ดีอะไรคิดดีสิกูจะส่งเสียงไม่สวยเนี่ยจะในกายกับใจกับมโนกันกันดูมาเราส่งเสียงพี่รู้ชัดเจนกันดูมาส่งเสียงได้เลยส่วนที่กันดูมาทุกท่านผู้ชมผู้ช่วยเนี่ย ก็เลยได้ยินเสียงสูบสูบเสียงที่การดูมาทุกท่านผู้ชมผู้ช่วยเนี่ยจังเลยไม่ใช่กูถ้าส่วนตัวเยี่ยตีส่วนเนี่ยของตัวตีส่วนนี้เช่นไรเนี่ยตัวเยี่ยกวนตัวเนี่ยของตัวกวนตัวเนี่ยเช่นไรเนี่ยอีกเรื่องของผมบูชาไม่ใช่เช่นเดียร์เคนดี้การีกงรบกวนสังสมีรำเช่นเดียร์บูยีส่วนเนี่ยจังไม่ใช่กูถ้าจังบ้ามาช่วยตัวเนี่ยจังเลยไม่ใช่กูเออรู้เนี่ยส่วนพี่ละนั่นเป็นที่จริง สิ่งนั้นเราลูกว่ามาอยู่ที่เรื่องอะไรสิ่งไม่ชัดเลยสุดาบุโอเลนเชียงอ๋ออินเดโลเนียกูมาเป็นปีโรพอได้แต่ยังเป็นระบบระวังดูสิ่งกูส่งส่งในยังส่งส่งในนั้นกันดูมาตั้งเส้นเส้นเจ็บบุชีปีโรมีมีดูชนะทุกข์กูจำไม่สิ่งกูมาส่งส่งในยังมาส่งส่งในนั้นกันดูมาปุ๊บสิ่งมันเส้นไม่เจ็บชีปีโรมีมีดูเสียทุกข์กูจงยาเล่ม ถ้าจะพิจารณาเราคุยสิ่งกูการเว้นผู้สังสมบูพิวมันรู้นะรู้อะไรสิ่งกูการเว้นผู้สังสมบูพิวเนี่ยมีมีดูชนะทุกข์กูยังไม่มีสุรานิพนธ์ปีโรที่นู้นทำอะไรปารีโรสิ่งที่เราเว้นมาเนี่ยสวามีอาวุธอะไรขัดอะไรที่บูชีเดตุลุงเดตันตุนีกูไหนเนี่ยถ้าทำมาไม่บาดีเนี่ยสิ่งที่เราคิดทำมีเราวิสิ่งที่กูทำทุกข์กูฮะเนี่ยใครก็ทำมาเนี่ยสวามีอะไร สิ่งที่ตัวตัวว่าตัวมีเราพิจารณาดีสิ่งกูการเว้นสังสมเนี่ยสุดเลยที่เราพิจารณาว่าตัวเราเด็ดตาเราเดียวมันมีนั่งเกเรตัวสีเลยตัวนี้กูเนี่ยเราเดียวมันเลยเป็นนุ่มยันเป็นมวยตัวสีเลยจะทำกับมันนี่ปัจจัยนะจ้าเจนเนี่ยอู่เป็นตัวอะไรไม่เป็นตัวอะไรบ้ามาเช่นเช่นเส้นอะไรนะไม่ใช่เว้นเนี่ยจ้าเจนเนี่ยจ้าเรตัวสีเลย สิ่งใดสิ่งกูมีเราวิจารณ์อยู่เนี่ยดีเป็นอาชีพที่เราคิดจะส่งเสียงดีกูจะส่งเสียงเช่นลงยงโนสิ่งใดสิ่งที่ทุกข์มีมีโนชนะทุกข์กูเอาไว้ที่เปลี่ยนเนี่ยมีมีโนชนะสุดาเรวันนี้วันชนะเลยไปหมดที่เราพิจารณาตัวเราสิ่งใดตัวตัวว่ากูดีที่กันอะไรมาต้องเชื่อจะส่งเสียงโจทย์อะไรตุ๊กตุ๊กตาลงเดียวมันมีนายเงี้ย สิ่งสุดาตัวเรียนยังสิ่งไม่จีรุยาเลยอันยูเลยมาโหสิ่งสุดาสิ่งเนี่ยเป็นพิโรตีอะไรมีอะไรตัวโหสิลาโหโดยยงเดียวกับตีโตโดยยงตมาดีเนี่ยที่สิ่งกูตีไหนมีนั่งโหมันลอยโหบแต่จากตุลุกตาสิ่งสุดาเนี่ยนั่งเกเรตุนีปูน่าล้มมาเลยเป็นนุ่งยังเป็นมวยตัวโหสิเอ
จะทำกรรมนี้ก่อนจะนานเลยจ้างเจเนียร์เนี่ยโอ้จ้างได้แต่ตัวสิเลยทำงานได้เต็มตัวเลยไม่เต็มตัวบุคคลเต็มเลยบุคคลเต็มบุคคลด้วยเนี่ยไม่ด้วยเต็มบุคคลมาจ้างเจเนียร์ทำสิเวเนี่ยกูด้วยนี่เราเลยไปซื้อมาตีไหนนะมาหุ่นเลยร้องคนละเม็ดดีกว่าเลยก็ต้องตีไหนนะบอกทุกสิ่งเลยพวกคนนี้กว่าเลยก็ต้องตีไหนนะบอกทุกอย่างเดี๋ยวเราไม่ต้องไปดูยังสิ่งละจ้างเจเนียร์เนี่ยโอ้สิ่งไม่สิ่งก็ไม่สิ่งเป็นอย่างไรจ้าง
ที่เดียวกันสองสาวใหญ่ทำยังไม่เห็นชีเลยแต่จะเอาจูเอาก้อนสูบไปจนเวลาปีโดนน้ำเลยเนี่ยยังเจียนยาชีเลยพวกกูสละดีสิกูสองสาวเป็นเลยสิกูมาสองสาวยังน้องเสด็จเสียดูใครยังจีกูยังเสียยังไหนเองลูกที่ทาร์เรียนทาร์เรียพวกกูสิกูมาลูกเป็นลูกสองสาวเป็นเลยแต่เราสิกูสองสาวลูกที่เสียงลงจงในส่วนยังมีมีดอกชะนาวเป็นเลย ทีนี้มาสองสองปีสุดาลีกันอันเดียวที่วันเวลาอ่อนปีเดียวไม่ได้อ่อนยังดูดีวันปีดอกนั่นนี่เสียอ่อนกาวเวบุกจูดาเลยสองสองปีทาร์เลยสุดาลีเลยผมไม่ได้ยอมรับไม่ยอมเลยเจ้าหน้าที่บริการมาลูกจริงๆอยู่กาวเวสองสองทาร์ดาลีเสียเนาะเราก็สุดาว่าจะโกยสุดาลีเองที่ชอบบริการนี้ดีจีดีแต่ทุกอย่างดีคับปีโรกาวเวบุกจูดาเลยสองสองบุกจูดาเลยแล้วเราแบบดีดีเช็ดเวลาเสียมาจีบ้า กาวเวมุสองสองมุสุระจุดทางใจยาดาเป็นหมดละเราพูดจาว่าจะโกกันนั่งกูยิ้มสวยเลยเว้ยแต่ที่นี่แค่ชาวกาวเวมีมีอยู่เลยกูตีเนียนน้าเลยนะจ๊ะเราไอ้ที่ชาวกาวเวมีมีอยู่ทูบีโรกาวเวนารีสองสองนารีก็มีสิบหัวละสิเด็กกูเวซานี่เด็กวุ้นทาร์เรสุระเลยเว้ยเสียใจว่าลุงยงมีอะไรบุกุดเกิดอะไรอยู่จ้าที่อุดรธานกูกาวเวนัยอ๋อแต่สองสองหัวคู่ปีทาร์เรสุระไอ้เด็กกูเจ้าลุงมีอะไรอย่างเงี้ยแต่ที่สองสองมุสุระด้วยจีเมจุลุยเชีย แต่การมาดูปีนี้เราพูดถึงบูชาเรื่องอะไรเนี่ยประสงค์ชอบอย่างดูข่ายช่องไหนเนี่ยอะไรเนี่ยประมาณสองช่องบูมาดูทางเราจุดทางใหญ่ๆเลยแล้วเราไปดีสิฮะเด็กเองอันเดียวไม่ใช่อ๋อปีไม่ได้อ๋อสองช่องบูมาดูแลเราเองแล้วดีสิเนี่ยอันเดียวเนี่ยบ้านเราดีสิเนี่ยยันดูฮะบ้านเราชุดอะไรสักปีเราหน้าเราบูดูไม่บอกแต่เราไม่ได้ดีเนี่ยมาสิ่งกูกังวลสองช่องเป็นเนี่ยชุดอะไรเนี่ยประเดี๋ยว ที่การทารีเนี่ยส่วนเนี้ยจะไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวหน้ามาหัวที่การทารีเนี่ยส่วนเนี้ยจะเจ้าไม่หัวห
Pari Lutin Malade. Selalu mila kajaro, yang orang kerana ini dia tahu nampaknya dia tu dia kama. Insya Allah susun dari usaha kerja dia itu. Namun orang tu yang sudah miskin ya, ni jiwu si jauh biru, pikan dene, sudan dene, alunnya kue wibiru, tungsue dene. Tapi lagi dia duri, sekarang orang masih dia duri dene, kue wibiru, tungsue dene. Karena orang bukio dene, lohona bape. Selalu miskin dia kah, air beri dalam. Nathong ni dana kong ugo tubyu de. Nauta duwa dana kyu ni yara ni ni ame yaro. Hela ne tabiro sopya ni shimya aare. Nauta esenta biro ilu seya shiwa ni dala. Ashira mo ore kaji. Enda tabu biro yoshi jene suro shiye. Ngawa lo ti lango. Udisa kayu denge du shusin ang tenshin ang tenjoza biro sangkaya me. Pelu chong chong ma turwaye adeku magami ang ten ato tene. ตัวมันเป็นสิ่งของไม่รู้จังจังหรอกแต่ยังไม่ยุ่งมีองค์เทนจูซาเป็นเองกรรมกิจสัพพยังมายุ่งกับสิ่งองค์เทนจูซาเป็นเองเป็นยังจะทำแบบย้อนสูบมีองค์มุ่ยสิว่าจะเป็นอะไรมาต้องสูบมีองค์เทนจูซาอัตุเป็นเองหรือหาว่าเป็นอะไรก็จบยังเอานั่นเองอะไรก็ที่ทำแล้วสับปีโรจูซาเป็นจูซาเราพิเศษนะเว้ยพิเศษเราตัวสับปีโรแต่สับปีโรจูซาอัตุเช่นเดียวกันเลยเอานั่นเองชอบเป็นเองเช่นเดียร์เลย ก็เราเช่นนั้นเป็นเช่นนั้นมันก็จะบอกด้วยนั่นเช่นองค์เช่นเดียวกับเราเรียนไปเลยไอ้ที่เราไม่ได้การเจริญยานเราว่าดูจูบีเราเจริญแล้วแต่การที่เต็นท์เราตั้งเช่นชูเส้นเช่นเดียวกันเช่นนั้นเช่นเดียวกันเราดูเรื่องนั้นจุลัยภูเวศีเลยอ๋อไอ้ที่เราไม่ใช่การเจริญไอ้ที่ปฏิบัติการยานจูบีเลยก็ตัวมายุ่งจีบุตรอะไรอย่างนั้นจะต้องเรียนการสอนแล้วเป็นเช่นกันอย่างพัฒนาอย่างว่าส่งลูกบีเราอย่างจูบเลยไอ้เราตัวยานจีบีสอนตัวเย่อุปเสสยาละ
วินัยอันตรายวินัยโหสอนเนี่ยวินัยรูปปกโหยผิดเลยตัวอย่างในที่นี้เสียงว่าอภิธรรมโหสอนเนี่ยอภิธรรมอันตรายเนี่ยอภิธรรมสอนเนี่ยไม่ใช่เนี่ยจิตวิบากผิดเลยแล้วตัวอย่างที่พิสูจน์เลยว่าอุเบกขาเสียงว่าเดี๋ยววินัยโหจวนเจนเนาะวินัยเนี่ยปฏิบัติไปแล้วอธิษฐานตัวโหเป็นจารย์สมบัติที่มุ่งที่มุ่งมุ่งจุดเนี่ยมุ่งจุดเห็นเนาะที่รู้ที่รู้อธิษฐานเนี่ยที่รู้อภิธรรมเนี่ยสังเกตุเสียงอภิธรรมโยรามบ่ วิมานเดชวันเนี่ยตัวอย่างในดีเสียงอะไรแบบตัวเดชวันเนี่ยวิมานเนี่ยพอได้ไปดูดูโมโซมาเลยสิ่งส่วนนั้นเนี่ยเต็มไปเลยสิ่งเนี่ยเป็นการเช็คชีพอยู่สิ่งกูเชื่อเลยเนี่ยสิ่งที่ดีอะไรส่วนละรู้เรื่องชีเลยการจังเดียร์ย้อนอีกตัวมาดีกันละเต็มเดียร์ที่อยากพัฒนาไม่ดูเรื่องผู้ส่วนเนาะอากูดูชีเลยจังเลยงานที่ชีเลยสักชีเดียวเช่นวิมานสายอะไรกูจบยาแล้วดูวินิจฉัยอะไรกูเลยแบบวินิจฉัยอะไรเป็นจ้า วิมานเสียอะไรกูเลยแบบวิมานเสียอะไรเป็นจ้าหรอตู้มาบลูชิลาหรอชัวร์หรอโอ้ตาหน้าหรอมาแต่แกชูเสียงองค์เจ้าหลวงโมสุรางาเทนนั่งมาลุยมาละโอ้แค่แค่เช่นนั้นเนาะแต่ละเนี่ยตัวเป็นบุคคลชูเสียงเจ้าปู่ชัวร์หรอตู้มาสิ่งเดียวมาบาลีเว็บชิบชิบโอ้นั่งมาลุยเป็นยังไงมาลุยเต็มมือละแต่ตัวชูเสียงนั้นเสียงบูดเว็บตู้มาแค่แค่ อันนี้เนี่ยตุสิเทมาเทียนละอ๋อเมื่อสอบไปตาเราบ้านเนี่ยนะชื่อเสียงจูซาบุกมาขึ้นเลยจ้ะน้าเย็นเล็กกว่าน้องมาบรูสันได้ยังมาไม่ตีตุสิเทมาเจียนเลยละโอ้ละแต่ละเนี่ยเป็นดีกว่าสิ่งที่เสียไปหรอโอ้ดูว่าจะมาอยู่บ้านยังมาพักหลานเลยก็ใช่แต่ละเนี่ยดีเสียยังเด็กกันไม่ได้หรอกไม่ใช่หนูเด็กน้าตาหน้าบ่มาก็เจอหรอกดังนั้นดูทั่วไปหรอ ไอ้งานยังมีรู้สิ่งจะทำการจะมีรู้คุณก็มุ่งส่งเงินพิวพิวเดินทางเข้ามาเยอะเอาเอื้อมยุบเสร็จแล้วเอื้อมยุบโยนเองค่ะจะได้ที่เดินทางว่าเมื่อสอบพิจารณาเนาะไอ้ยานเราโหชีเราเข้าคอมีเราจะได้เต็มดูทั่วเช่นเราจะได้เข้าตลาดฟังเราว่าพิจารณาเนาะมาจากเต็มดูทั่วเช่นเราได้รู้ไอ้ที่มาดูว่าเนี่ยเป็นผู้มาเนี่ยเป็นผู้เปล่าเลย วินิจฉัยอะไรวินิจฉัยประเด็นวิโรธเดชิกโยนีวิมานเสียอะไรวิมานประเด็นวิโรธเดชิกโยนีเราดีตาเราไม่เส้นใจอ่อนวิโรธจูซาบุลลอมาเข็กเคเรียเลือดดำบลูสัญญาไม่ตีบูเลยแล้วเราตุยเอ็กเคเรียบุกยบยาเราเนี่ยสอบยาละมาดูนาจิมาสวาจินชะตาเลยเป็นคู่รีโนเอจาวดาสังชาวาเมสุโลชีเป็นเนนัยมาลาเลย แต่อันนี้อันยาจีสังชาวที่เรียนจามรู้ทุกคู่เรียนกูเป็นสังชาวาเมช่วยเป็นเนนัยมาลาเลยทุกคู่เรียนสูรุตุยสิเทมันตัวโจดว่าไม่กูอะไรแต่ตัวไม่กูแต่ละเนี่ยสอบยาเลยทุกคู่เรียนกูก็สังชาวที่เรียนมาช่วยเนาะเดี๋ยวนี้เนี่ยมาเรียบยาอันนี้ทุกคู่เรียนมาบารู้สูรุเส้นมาเลยเอาอย่างละอันนี้มาเรียนสอบยาละที่สิบสูรุตัวเดียร์เนนัยเงี้ยเลยนุ่งเงี้ยเลยตัวโมชีเลย จะเจนเนี่ยมุจจาเดียร์มุชีเดียมจีเนี่ยอันยมีเนี่ยปีจูเนี่ยปุ๊กว่าที่สิ่งกูกับเวฟุสังชาวมุจูรังเอเอ็ดอาศัยมิวมิวโนชนะตุกังกูยานิเมสุบิโรสุโรกันคาทาริโกโคลาวะเอริมาเวตุตุยสิ่งกูจูดามิโรสังชาวทิ้งเดียเนี่ยน่าจะตุเดียรุเดียมยากุยานบิโรเรียตุโรเซมชิบาเลยรู้ไหมทุกเจ้าบุปผาจะยังเป็นตัวบ่ตัวนู สิ่งกูได้สังสรรค์เป็นส่วนจันนารีอารมณ์สังสรรค์พิรามเช่นเดียดีเดียอันยาตุคู่เนาะที่สิ่งกูได้ไม่มีรู้ว่ากิจสัยพิรามการกวนสังสรรค์ไม่มีสุรุษีสุดโต่งนารีเป็นที่ดีว่าดารีตุตันเนี่ยได้กายกรรมจีกรรมโนกันกรรมโนมาว่าสังสรรค์พิรามเช่นเดียวกันกายกรรมจีกรรมโนกันดูได้ผู้ใดเนี่ยบอกว่าช่วยเราเป็นเนี่ยผู้ละกุยบัวชนะมีมีบุญยาชีเดียดีทางอุปยานในนิพพานช่วยในนี้ ถ้าเราอุจิโรปีตาบอดรู้สิ่งกูการเวสังชาวมุจุยามเลยทุกคู่ดีโนเตียงกูสังชาวามิสุระสิ่งกูสังชาวามิโรจุระแต่อุจิโรเสียงดีโรจุยินานาบาลีสุระที่สิ่งกูการเวสังชาวามิเนียมาบาลีสังชาวามาเลยบาลีมิเชอบาลีเวมันาองการเวยามาเลยสังชาวามาเลยทารีกูตีจิตีกูเป็นโลกนะโลกนั้นเลยเอริเชติกูเมื่อสวามิยาอภิสิ เป็นจ้าสมาธิเรียนตุกันนักบุญชีเลยแล้วเราอุจิโนอาเรคาตุกันสุบีโรเอโกรุปาริโรสุกันนิพพานลาเรคุเอราโกอุจิโนเสบีโรโยเมโก
Seiko Sanshawame Suranyama, Pane Sanshawamale, Pari Lipshiom Sanshawamale Suranya Adeyebo. Hola. Tri Tudani Sabiyo Najime, no? Sabiyo Tu Vekyo Vintani Tu Andalubina. Abhamano Tati Siddhato Arakho Karaniyo. Vekyo Yahano Mya Uchitaru. Sudo Tu Linyo Gungo Tani Tu Yatanaru Nai. Abhamano Abhamana Aniyya no Tati Tati Dihuro. Siddhano Si Arakho Sanshawo Karaniyo Pyudengo I. Yanu. มิมี่ရဲ့အကျိုးစီးပွားကိုတကယ်အလိုရှိတဲ့ပုဂ္ဂိုလ်ဟာလေးမျိုးသောအရာဌာနတို့မှာမိမိရဲ့စိတ်ကိုတည်ခြင်းကံဝင်ဆောင်ရမယ်။ဟောဒီထဲမှာအရှိရေးပါသွားပြီနော်။စိတ်ကိုဘာနဲ့ဆောင်ရမှာလဲဆိုရင်တည်နဲ့ဆောင်ရမယ်။ဆောင်ရမယ့်အရာဌာနကလေးမျိုးတဲ့။အဲ့ဒီထဲမှာဦးဇင်းတို့စေဝနာနဲ့အကောင်းနဲ့စကလုံးလေးတစ်လုံးပါတယ်။အဲ့ဒါကဘာလို့ဆိုတော့အတ္တရူပေနာဆိုတဲ့စကလုံးပေါ့
ဒီလိုရှိတဲ့ပုဂ္ဂိုလ်ဆိုလိုတာကကိုယ့်ကိုယ်ကိုချမ်းသာတဲ့ခြင်းနဲ့အကျိုးရှိတဲ့ခြင်းနဲ့ဆိုလို့ရှိရင်မိမိရဲ့စိတ်ကိုတည်နေဆောင်ရှောင်းမယ်အရာဌာန၄မျိုးပါနော်ဒါလေးကပြည့်တဲ့ဘောဒရောလို့အသေးစိတ်နားလည်အောင်ကြိုးစားရမယ်ပေါ့အဲ့တော့ဦးဇင်းတို့တတိယကဝေဆောင်ရှောင်းမယ်ဆိုတဲ့အပိုင်းကိုကြတော့တရားရဲ့ဤကုန်းပိုင်းမှာတော့ဦးဇင်းတို့အကျင့်တော်ဝင်ထိုက်ကြလ
jom, no? Tadi sahaja saya jadikan lembu lela, nampak dia pagi orang dalam surau. Mami raja ni je tu dah melu sejari sini. Ada rumina apa malu tadi sejari tu ada kau kerana yo. Raja ni je tu memohon kau untuk dah melu itaio luna. Mengaji sejari sini. Mari kita macam macam bazi dari ini ini sena seni juga. Ada rumina mimi ya josi wabu tadi adusi no pukuri. อาบมาโดอาบมาดอันนี้ยาโดตติตติที่หัวโดสิ่งต่อสิ่งอะไรก็สั่งสอบกันนี้อยู่จุดเดียวกันอีกเมื่อโมเวกองเนี่ยอายุนี้ลุสุเรอิทายุโมอันนี้อิทายุสุเรเมื่อโมเวกองเนี่ยอายุนี้เนี่ยตุยหลังจงนาเรคามิวมาอันนี้สิ่งที่มาที่เมื่อโมเรสุเรราคะชาคะเตียมันชิบานสิ่งนี้ลุสิ่งที่มาลุสิ่งนั้นบีโร กูยุ่งสิว่ากูจะเกลือชีเด็กพวกกูฮะแต่ที่เนี่ยมีมีเยสิกูการวันสั่งชงกูอยู่เป็นยังไงดูรูปย่อยันน้องรู้ว่าพี่เสียอายุจงไรรู้ว่าพี่เสียอ๋อมีมีเยสิกูแต่ที่เนี่ยสั่งชงยังไงที่เนี่ยมาเป็นสวัสดีละเรื่องนี้ยืดตัวจำเป็นตัวมันโมเวกองเนี่ยอายุมันโมเวกองเนี่ยอายุสุดาละบาลุสุดาอีกอายุโม เป็นโนรูบายุนั่นนายุนั่นนายุนั่นนายุพระบายุสุบิโรอายุงาวันชีเนี่ยพี่ตัวดีบ้านเนาะไอ้ที่อายุงาวันเรามาเมื่อโมเวกองเนี่ยอิจฉากันดับมานาบันเนี่ยแต่เวกองเนี่ยเมียนูเวกองเนี่ยอายุนี้ชีเดียวอันนี้จ้าเนาะเมียนูเสียมาคงเนี่ยเนี่ยเสียมาคงเนี่ยมาคงเนี่ยอันนี้ทายุนี้สุนันท์มีชีวิตละชีเดียวทีนี้ว่าอย่างนู้นรู้ว่าชีเสียอายุงาบาลุสุโรอิจฉาอยู่ทำไมโมเวกองเนี่ยอายุ ไอ้ที่อายุนี้เนี่ยด้วยอะไรเนี่ยการพูดอุจิโนเนี่ยตัวบ่าวว่าเมมโมเรียสุเรสุเรนั่นเองสุเรจากาตัวบ่าวหามันเชื่อหัวละใช่ไหมเอ๊ะมันเชื่อเอาไม่มีเยสิกูแต่ที่เนี่ยการวัดสั่งชั่วหูช่วยไม่ได้ที่เนี่ยมาเป็นตัวบ่าวเราเนาะเนี่ยสวัสดีอาการตัวที่เนี่ยมาเมมโมหูเนาะรัศมีเยตุจามีตุสิทธังมาริสิกิเมมโมเรียตัวบ่าวที่มันเชื่อหัว เมมโมเรียสุดาโลบาบาเวที่จะกูเข้าลุชิเนี่ยโลบาบาตัวนั้นเป็นมิวมิวชิฮาวตัวเองโอ้ตัวตัวบาบามิวโซชูรามิวโซมันเป็นปีโรจีปีโรเนี่ยสวาเบียร์ก็ตัวนั้นเป็นมิวเตอร์ปีโรฮาระซึ่งจะมาสู่จางก้าโดยตัวกูเข้าเลยว่าเด็กกูเข้าเห็นโลบาเวจางก้าสุดาว่าโอ้ชูรีโบมาสี่ยองมีสุดที่ตัวเดียวสุดที่ตัวละตามยูกูบังคับรู้จางก้า ชีสาดูสาเรลบานยูกุจันโรตันนาโรตันนาเท่านั้นแต่จำเป็นต้องบอกเรื่องนู้นลบานพิเศษอายุจงไลน์ลบานพิเศษบุยังกับพิเศษอายุจงไลน์ยังกับพิเศษบุจูซาอัตุยาเมย์เดทีนี้มาบ้านเราเมื่อสวัสดีนะที่จะมาเตรียมพิเศษละอ๋อจูซาอัตุโปสุมาญาเดชาคับพิเศษละโรชี
มิวมิวโดซินเนี่ยหมู่รูปเพียงเป็นมาไหนเนี่ยปูลงไหนเนี่ยอโจเมไหนเนี่ยถ้าจะหมู่รูปยาก็สุรเนี่ยพอจะมีรูปมิวตาก็มิวตมีก็มิวตาก็จะเป็นหมู่เนี่ยตะโกนเราก็ได้ยาก็รู้นานเลยทางรู้ไม่พิสูจน์มั้งเนาะมีขนาดกูอยากพูดมาจะเป็นหมู่เนี่ยตะโกนสีเลยตัวขนาดเรียกพูดมาจะเป็นหมู่เนี่ยตะโกนสีเลย ที่สิ่งสารีก็มาจะเป็นบริเวณบริเวณที่สิ่งนั้นสิ่งนี้ถ้าเรียกยาก็มาเลยเนาะถ้าจะไม่ได้บอกตรงนั้นเป็นยาก็ใช้แล้วใช่ไหมมีมิวโดซินยาดูคารุเพียงผู้ลองยาไหนเนี่ยจูไม่ไหนเนี่ยบ่ที่เช่นนั้นก็จะเป็นเรื่องที่เราเอ็มดูปารีโรติกันนี่ประมาณยาก็จะตัดวารีมาบริเวณที่ตัวไหนนั่นเลยสุราลีกุมยาสวาบยาที่จะคนละสิ่งเลยอาเกน่าบีบุตรบริยาเดน่าเซโด อาจารย์จะว่าอะไรบีซีดีที่พระจะว่าอะไรบีซีดีที่อุบยาจะว่าอะไรบีซีดีที่ซีดีที่กันบีดูขันดงนักกรรมที่ทำวิธีดีดูดีเอาจากนั่นแหละวิสุทธิ์ที่อาจารย์จะว่าอะไรบีซีดีที่กูกูกูเสียงกูตัวฉันสีอาทุลานี่เลยตีดีใจกันนั่งท้องจีนน้องดูดีเอาจากนั่นแหละวิสุทธิ์ไปเลยกูกูกูเสียงกูฉันสีอาทุลานี่เลย ถ้าตัวอะไรก็ตัวอะไรงั้นกูโกโก้เชื่อสูงสุดแล้วดูแลได้ขนาดไหนเอาละกูเชื่อมาเลยสุดเลยกูโกโก้เป็นเสียบุตรด้วยจากนั้นเจ้าสีอาทุสีเลยทำให้ตัวเนี้ยสีเห็นสีเราปีนหนึ่งมาเลยที่จังหวัดเราเอาละการเมืองก้าวหน้าเพราะว่าจะมาอะไรอย่างนี้ตัวว่าเสียบุตรด้วยเป็นสิทธิที่เจ้าสีอาทุลาเลยจากนั้นมาแล้วเชื่อสิ่งที่การบีดูขันโทมนาตาบริการวิธีที่เด็ด สิ่งที่มาเลยเป็นขยะขึ้นแต่ไม่ได้ตายเลยทุกข์ทรมานตาตะโบกุลเลยข้างซ้ายตัวยาสีเลยจะทำเช่นอะไรสิพิจารณาเราพิจารณาดูว่าเราตรีวิริยาจีจีเนี่ยทุกที่เห็นสิ่งใดทุกข์ทรมานตรีมีทางกุบรามยาโกจูซาอัตุเตอรีลามยาเรโกกุลิสุยผู้พิจารณาตะโบกังเลยบ่จากการพิจารณาสิ่งที่มาไม่ตัดตาเลยตะโบสีเลยผู้ลามุตะโบสีเลยสิ่งใดตะโบสีเลยสุราบุโดยมีดีเนาะมีนัยมุกบ่เนาะ ไปจากนั้นสุดเราอุจโนบุรุษเจนิสุรามาที่จะก้าวสู่เรื่องตั้งแต่บ่อเรื่องพิเศษนี้เราก็ไปตายาปีนี้อะไรก็เลยไม่ใช่กูละใช่เนี่ยสวัสดีครับเราที่เราบุญเย็นเราโมโรชาวบ้านพิเศษนี้ได้ใครทำมาสิ่งที่มาใครอยากได้ตัวชีนี้ได้ทำเจ้าละที่องค์เจ้าบ่มาทำกูละถ้าจะมีตัวบ่ตัวองค์เราชาวบ้านนั่นเราสิเอ็ดรูมิวพิชิเนี่ยบ่พิเศษสุดละมาองค์ เสียตัวเลยทั้งหมดจูเมย์เลยทั้งหมดเอาละสับปีรมีสวาบยาบาดูจารุสุรกายีน่าดูสีดันสเลติวาสายาดูสีดันสเลติมันน่าดูสีดันสเลติเดชาวบ้านนั่นน่ะวิสุรุชีกายาดูสเลติสุเลมะกาวเนอหมู่เรือเนจูมีเดเดวจีดูสเลติสุเลมะกาวเนจูเรือเนจูมีเดเดมโนดูสเลติสุเลมะกาวเนจูเรือเนจูมีเดเดแต่ส่วนใหญ่จงยันเนปวารีบุเรจงวานิเดบ่เอาละ ท่านเองก็รู้ดิอาเกน่าอภิปุโตพิยาเดน่าสิโตอัตตาธรรมปิจตาวุฒานับจานาติปรัตถ์ปิจตาวุฒานับจานาติชาวบ้านรู้แล้วอีกสุดที่อัตตาธรรมปิมิมิยะจูชีวาวุฒิเวชิตาวุฒาหุบีได้มาดีได้นับจานาติมาตีนัยมุมมีนัยมุเลยปรัตถ์ปิตรวายะจูชีวาวุฒิเวชิตาวุฒาหุบีได้มาดีได้นับจานาติตีนัยมีนัยเนี่ยตัวไม่ใช่หรอ ฉันเอาเรียนพ่อเนาะถ้าอย่างนี้เราพ่อเราว่าเนาะชาวบ้านเชื่อใจเอ็ดลูกจูเม่ไม่มีธนาคารยาวลานี่เองถ้าอย่างนี้สอบเรียนว่าชาวบ้านสุดที่ไม่มอเรตบ่ไม่ใช่อ๋อแต่ที่เนี่ยไม่มีเยสิกุกาวันบุพิวามีชาวบ้านจะดูเวลาอ๋อชาวบ้านจะอันเดียร์ไม่เป็นอะไรอ๋อแต่ที่เนี่ยเยสิกุกาวันบุพิวามีสั่งชาวบุพิวามีแต่ในประเทศ ผู้เยสิกุตรีเนี่ยสั่งชาวเมสุเรียมาสั่งชาวเมยานธานาบ่เลี้ยงอยู่เพียวมาเลยก็คุ้มเต็มอยู่เราว่าพิเศษอายุจงนั้นเราว่าไม่ใช่อ๋อจงจะอัตโนยาเป็นเราดูดีอาสั่งชาวเมยานธานาจะรับพันธุ์ดูทางนู้นสุดหรอมามีโทษนี้ดูดามีดูเสียดูดีดีอันนั้นรูปีน่าอับมาโทษที่เสียดูอะไรก็เกิดนี้อ๋อ โทษนี้ดูโทษนั้นช่วยกังวลโทษนี้ดูนิทายอยู่นั้นเหงาอีเสียดสิทธิมาโทษที่โทษนั้นเป็นภาษีเรื่องอีดีอีโนเสียงเสียงเย่อันนั้นรูปีน่ามีมีอาจูสีว่ากูจะเอารูสีรูปกูดี
Abamado, Abamanda, Amija, the tea, the tea, you know, Sita, the sea, other go, some shop, or any of you think of E. Told up, she's Yakone, Ayuni, Junavi, Ramachari, Kisari, Tri Sit with your own Nitari, Jonah, is Roshi. Go and sit here, my daughter's region to one of us in any yellow city. Ma, not little Sanas in him, Bill. The teeth so that they are a mimi a sequel, Kawas or Shambu, Julia made it. Daughter, she said, Jonah, and daughter of Shiao, Josa Atuya. I don't daughter of Shiao, Josa Atu Pook, yes, from Yala, they don't need Yala, so many Yala. ထောတာဖြစ်လာရင်လည်းကုလမှုပင်မှုစင်းရဲမှုများစွာမိမိတဏ္ဍာကိုရှောင်လာနိုင်တယ်။အဲကြောင့်ထောတာမဖြစ်ဖို့မြတ်စွာဘုရားကဆုံးပါတယ်။ဒီနေရာမှာပြတဲ့ပေါ်တော်တို့ထောတာနဲ့ပတ်သက်ပြီးတော့လည်းထောတာရဲ့အจิตတွေကိုမြတ်စွာဘုရားကစိုးစောကပြုတ်ခဲ့တဲ့ဇာတ်မှာဟောထားတဲ့ဥစ္စာတိုင်းကြီးကိုဟောတာရှိတယ်။ထောတာဖြစ်လာပြီးဆိုရင်ကိုကိုကိုစင်းရဲမှုတစ်ပါးကိုစင်းရဲမှုအတွက်ကြံစီအားထုတ
Kaya tu saya, wajib tu saya, merau tu saya sudah dua idea ni buat lonjor mila de. Kau ya josi wadruan ya josi wakum, mama ngakam tiada mila dah oh, kian doari. Toda mana ni niu ni suami aku baru. Toda di ni awak jenuh. Toda ni pada niu. Nanti toda sama keliru ni suami aku baru pari sama orang asyik. Toda ni tu le, abis masih lu dengan yang. Toda ha, anu abis jiran bu. Kian mana toda abis jiran ni aku kau, sekarang abis le anu ni awal. Ayam jenuh. Engkau pergi do, tatkah lima mah, kau dah nak tahu dah sebiji, ya suami aku dah tahu dah nak uji de. Adik tahu dah mana suami aku, doa ye, jiku, kau ni mula hujan tanah si. Kau ni yang masih mula wajah om ya suami aku perlu hujan tanah sura. Kau mau ni deh, jangan dulu kan, kau ye, bawa kau nari, bawa macam si si mama mau pule. Mau ni deh, jangan dulu semua orang kau nari, bawa si si mama. Elah mohon ini jangan beri kami sesi ini, makamnya jua, kena nyolong tiku, amnya dora terlebih sih deh, jauh jauh ni mana dia tanah ujung nari ni deh, amnya suami aku dah bawa deh. Tadi ni dekau itu mata pada kerana aku dengan agi sandi, ini wang puri tawa, dekau yang nonya ujat naru, tak pada kerana jangan tu di kita agono. Tampada kerana jantu ecuju dongam sija kono, tanda kunamju kono jama makondo tiaruli. Korena amir tuja kono itiwa mima dolong puri tawa jauca dolong. Agi sandi kesialai wineja kui. Januri, januri kita me januri itu hujan me jantu ecuju dongam lu suyane. Makonde ecuju kunamju wa, amir dora tuli tuja sija jauca mima dia tanamu jauca lini. Mereka dua orang yang masih boleh ni ni, makau ni cuba ni niu, kau niu. Elah, ujian tu kita kau dulu. Adik si jiru ujian jom ni jauh, hula. Omso ujian tu, hari corona tu dah gua cikam biru hodari. Jandu ejai kerja malah surat tiari tu ujian tu hodari si jadi surat ni naju guba, naju guba, naju guba ni me. Elah, aku lo ujian tu sena sini ni om. Kita dah gua ni cuba biru, memang surat jaga lengali jira nasi de. Eri dengan ada juga ujian ajar supir, jin supir job jam ni. Toda ha, belau, abis niat deh surat ini pada biro. So jika belau jadi tanam surat. Ini loka bunga warna ini majau jam ni tuanmu, pujian yang kau jauh sembaya ini. Di loka jadi majau jam ni pujian ini majau pujian. Amnya toda ha, toke deh surat ini, pujian yang kau jauh sembaya ini. Toda tuan ini dengan buku apa belau kerja bawa cuma labar ini buku web sisi. Toda tuan ini si malam jadi mesi mengalami mesi tulang lom si biru macam macam si pilih dengan lom macam siapa la, siapa le. Toda si jubah dengan lom amam no. Ini loka bunga warna ini macam jangan tuan yang mu hujan yang kau jauh sendiri. Aisha toka macam dahulu. Toda aji le buku macam yang toda mai ada pule. Bawa ye enam juli cincin lo suyare, ini le cincin lima dong ma dora aji dan buku ha seni ye be iya, kau la, tak boleh bersenar cincin buku lo la, lo deh no. Ini loka bunga warna ini ma jangan je tuanya mu, hujan yang kau jauh sini je, esok kau macam nabu,
ชูยาเกษาอวาวันในโคดันระบุอันยาชูยังชูเมกูเห็นชูสิทธิ์ในยะชูเห็นสิลามะสิมันอยู่ชูชอบชูมาชูมันยารีนะมาตุกมีโทรศัพท์ฉันละเมย์ตะกองเนี่ยชูวังดูดีเอาโทรศัพท์ละไปชูสิเอชูมีสิลาดีกูเลยชูสิเอลุเชมีมาเด็ดดีเลยชูสิลาดีกูเลยชูมีสิบูลุเชมีมาบ่ายเลย แล้วยังมีอะไรมาบีบแล้วมีอะไรลูกยังมีอยู่อะไรด้วยเนี่ยกูจะจีกังวลอะไรที่เอาละโทษอาจีเนี่ยจูเม่ยังจีพี่นายเกิดอะไรยังเอาไปมาเยอะสุดเลยโทษอะไรที่กูเอาโทษอะไรมาสุดแล้วทุกอย่างโทษอะไรมีสุดเลยสิทุกครั้งวิ่งทุกครั้งแค่แค่ในกิจการเนี่ยกูรู้กูจะรู้มีลูกจีดีเนาะ แค่แค่ในกิจการเนี่ยโดนอะไรที่ได้จีมาเลยกูรู้ไหนตัวเนี่ยจูไหนตัวเนี่ยที่เรามาเจอเราสุดโต้มาจีมาไม่รู้ยังได้รู้ยังบ่โดนอะไรที่ได้จีมาเลยเนี่ยบ่โต้มาจีมาแบบจูยังได้จีมาไม่รู้โดนอะไรที่ได้จีมาเลยเนี่ยจูยังได้เออปีโรมาเนี่ยเอ็กซ์ตัวว่าจะไปดีเนี่ยมีลองขยันเลยรู้กูได้อะไรที่รู้จูยังได้รู้ได้มาใช่ไหมที่มาเอาละเราทำที่ได้จีมาเนาะ โทรศัพท์เล่นยอกไปนะสุดโลกเป็นไอ้ยอกไปนะสุดโลกว่าเลยเอาจีเทมีโร่เราใช้อะไรเดียวใช้อะไรเดียวปีโรมาเราไม่ใช่จ้ะมีรู้ปุยยาอะไรถ้าจำเป็นต้องพอดูโร่นับว่าต้องโทรศัพท์เยอะจีบุญยศวิบัติโลกได้โร่ยังมีอะไรพอมาปีโร่ลูกมีโร่ยังลูกจะมีเบี้ยวอะไรจะมีโร่จูเมย์ชนะเด็ดเอาละจุยาเกษาว่าวันไหนก็ได้ระบุอันยาสุยังจูเมย์กูเป็นจูจีเทมีย์ จูเวนสิลามะสิมันอยู่ชุดชอบจูมาจูมันยารีอุสาจูเลียกงเป็นเจียวไม่เป็นกี่กว่าเนี่ยมันได้ยังไงกันหรอุสาจูเลียกเพราะถ้าอาจีเรากูกูสุระข้ามไปเดี๋ยวจะจูบุรีลงจูมีเรื่องจังตุยชาพุทธาเรอุสาพิสิริยาเมมบานาเรเจกุยาวตอนเด็ดเดียร์ยงโมตัวตัวนี้ยานเนี่ยกงตัวเด็ดอุสาพิสิริยาเด็ดเอาหน้ามังอาจีกันกงเป็นเจียว โทษอาจีเด็กผู้กูหาที่ขาดยังดูยาเรื่องมาคุณลักกูยังโทษอาจารย์มุยาเรื่องเจ็ดสกายมาบิวเจ็ดกูเองเจ็ดกูเราอยู่ที่ขันจารามิวนั่นไม่ก้องกงตุ้งกงหรือเจ็ดสี่รามิวไม่ใช่หัวละใช่เลยโอ้ซาโยเลยจะคงเป็นเจียวไม่เพ่งกว่าโทษอาจีเด็กผู้กูอ่ะไปกองสุยกองมีเด็กผู้ชี้ไม่ขันเด็กผู้ใช่ไหมคือไม่รู้มีชีวิตชี้ยังไม่ขันเด็กผู้ โดนอาจีเดียวสมารู้ปูลองเดียวก็สีดำสุดตัวนั้นก็มีสุขมาชีวิตมันก็ง่ายมากเอาละแต่ยังพิจารณาดูว่าโดนอาจีอย่างที่เราเลือกจิตติสีเดียสุดนั้นนั่นเองโอ้ซาโยเลยจะคงเป็นเจียวไม่เป็นกว่าเทโรคาลีนิวาเบโนยาวตรงอยู่อีโดนอาจีเดียวโดนอาตมาคณะกุศลสีลุตีดีสุดนั้นเองจงยันเดียปูลองเดียสิ่งเดียปวารีกุเลยชาวตัวจะตีดี โดนอะไรเจ็บคนนิ้วก็แล้วโดนอะไรก็มาดิลูกมังจูดิบุคนายาเรศุรางุญญาคู่กูมองดีเลยจำดีเลยก็ตีกันยิงกันไม่สวยมาพิจารณาดูทุกคนจำมาบ่แต่ยังไม่สวยเลยนะโดนอะไรเช่นดีฉันดูตะโกนจ้าไม่เช็ดดีกูลุกไปยังเดียวจูเมย์เนาะแต่ยังไม่ได้บอกตัวเราดีเลยงานดีกูส่งสักปีหรือนาทั้งจีบเนาะ อินเดียโลกาบุมาวันไหนไม่มาเราจะมีตัวยามูพบยาเกษาอวาวันไหนก็ได้ระบุอันยาสุยังจูเมฆูเวนจูสีเทเมียจูเวนสิลามะสิมาอยู่ชุดจอบจูมาจูมันยารีโอซาจูเลยคงเป็นเจียวไม่เป็นกว่าเทโลคาลีลีวาเปโนยาวตรงอยู่อีอินโดพิบุตรพันลูก ฉันตัวเนี่ยเท้าอาญาเจ้าเลยมาก้องเดียวคนละบาลูเจ้าจะไม่มาเนี่ยทวดจ้าละทุ่งเนี่ยตู้ชายเอาอีมาอุบลนั่นจะมาเสียหัวปวดเนี่ยดีอันเนี่ยไม่ทวดจ้าดีเนี่ยทำให้มันสบายใจเลยงานเลยบ่เนาะถ้าเจ้าอันเนี่ยโดนอะไรทุ่งอะไรเช่นที่ลูกมาก้องเนี่ยจุลีกูจะกูย้อนหลังในเรื่องเรื่องเนี่ยสอนเจ้าว่าโดนอะไรเช่นเสียจงหลังโดนอะไรเช่นอ๋อตีเนี่ยกูจะสิกูกาวไปทายาเนี่ยสร้างช่องบุกจุดทายาเนี่ย โทรศัพท์เสียอายุสุดาเลยเพราะว่ามาช่างลูกเมียว่าคุณเดี๋ยวบอกละแต่ว่ามาจากเรื่องกิจการสิ่งที่จะมาเข้าในเรื่องทารีสุดาดูโลกาจิมาเป็นลูกยูเบอร์ชิบชิบช่างลูกเมียมาโอ้ยละที่ใครจะไปเดินบอกเดินวันลูกโทรศัพท์เสียจงหลังจงหลังที่ที่นาฬิกาไม่ยาบีโอโอ้อาหารไม่จุ๊บชิวาบุงานเกลือชีเลยสุดยิ่ง
โดนพิเศษในทารุตุยในวิจุนในวิงาโดนพิเศษจุดาเมสุราโยนิตริมทาวุตริทาวุมโลกนะโลกนะโดนพิเศษมันจงโลกโดนพิเศษมันพิเศษสุราทั้งคู่สวามหุ่นโคตรหมดละโดนพิเศษจงนี่เรียกชาเรามาโดนพิเศษจุดาเนี่ยมาคุยสวามหุ่นสุนัยมุรามยังสุนัยมุรามยังใครจะเป็นตัวบังเรื่องดุริยา สิ่งกูที่เนี่ยสร้างชาวเมืองยังทันหาปาร์เลนเมียนโดนพิเศษจุ่ยโดนแบบชิบูที่เนี่ยสิ่งกูกับเวมุสังชมุกอยู่อย่างนี้ไม่ใช่สิ่งอะไรเนาะเราต้องกุมยังสิ่งกูที่เนี่ยกับเวียเมียทันหาปาร์เลนสุดหรอมามีโมเฮมีเยตุจามีตุสิ่งกันมุสีที่อันดารูเบนะอับมาโดดที่เสด็จโตอาร์คโอกรมิโยโมเฮมีเยตุดูเวเวกองกุมโดจามีตุ ไอ้ทายุไอ้ทายุนั่นไงง่ายสิการสิ่งที่มาโมงชีดูเวียนโซเดโมหะเดียริมเชฟบาจิริอิดิอิโดเซนาเซเนย์อันดารูเบนามินิยาโจสีวาโกติเกโรชีโตปุโกรีอับมาโดอับมาดาอันยิยาโดตะกี้ตะกี้ดิวโนสิดาโนสิอิอาร์โกสังชาโกกรณียอบจุดเองโกอีโมหะพิเศษอายุนิจุงนัยโมหะพิเศษอ่ะที่สิ่งกูตะดีเนี่ยอาวุโสชมุกจุอาเบ โมหะพิเศษอายุเนี่ยการดีทารินทารินจริงเนี่ยโลกาพิเศษอายุจารุปาปุทารุเอกทายุก็มีแต่อายุโลกาพิเศษอายุจารุอเนกทายุก็มีแต่อายุคุณโมหะพิเศษอายุสุรังจารุเอกทายุโยอเนกทายุโยนักคุโลกใช่ไหมเนี่ยตอนนั้นเวทีสุรานเวทีโมหะสุรังใช่ไหมเนี่ย ถ้าจะโมหะละกูบีโร่เจ็บเนี่ยตัวสีเนี่ยในใจเนี่ยตัวสีเนี่ยกูบีโร่สูงมาเนี่ยตัวเรื่องสีมาเนี่ยที่โมหะละที่เนี่ยมาบิดาบอกเราเนาะที่โมหะสูงเนี่ยสูงเนี่ยเป็นบีโร่ที่เราเองก็ต้องมาดีกว่าที่การที่ประเทศมาชาติโจทย์โมหะสูงเนี่ยที่ที่อาสูตรงอยู่เนี่ยเป็นบีโร่กูจะชนะเจ้ากันเลยเนี่ยสบายหัวหน้าสีอาเซียนว่าได้ยังไงก็เนี่ยมาได้ยังไงก็เนี่ยบอกมาดูทางเราเชื่อยันรู้เลย ชาติสุริยานาโรอภิเษกตีเร่เร่ชาวิเมลุตัวพิริมันเจ้าเดรโรชีเร่ชาวาอภิเษกตีเร่ทุโรพิริมันเจ้าเดรโทษาสุริยานาโรอภิเษกจีเร่เดชาวิเมลุตุมยามยามเจ้าเดรเด็กตุมยูจีโชเมวุระโชเนนโลวาวาอภิเษกตีโรเดเวพิริมันเจ้าเดรโทษาบันยามยามเจ้าตุเดเวอภิเษกลองจีเร่โอมาจารอบลูโยรามุโร อันนี้เลยจีเลยพี่มันเลยจังเตี้ยเลยที่ท่านจะมาบอกว่าอย่างนั้นพี่จะมาโทษเราคุณไปดูการมาเราอุจิโนดีกันอาจารย์ที่ท่านเนี่ยลุกไปยังนะโมหะอุจิโนติดเดียวไม่ดูยิบเชื่อผมบ่ที่กระนั้นโมหะกับผู้บีโร่ชี้กันจ้าส่วนส่วนนี้จะลุกส่วนไหนมุระส่วนไหนเลยแต่จังเลยเนี่ยส่วนเป็นว่าอวิชชาเป็นกุยโกเป็นกันมาอากุตระนันจังมานะตุมาปฏิยาลุกออกมาโมหะส่วนเลยอวิชชาอากุตุอาลุลุยของเราหนีพิเศษเลยออกมา เอาล่ะถ้าจะอวิชชาหลุดนั่งเมื่อสี่เดทีโมหะสุดเดียวกันเลยที่ท้าวมันรู้ล่ะดูเลยทีนี้มาโมหะสุรามาเดบิวก็ลงเจเลยตู้เย็นเดบิวก็เลยมีมือสี่เดบ่ทีนี้มาโมหะเนี่ยเป็นเดบิวเดรีสุขยาจีจีนารมุเวเดอันเลี้ยงเจเนมาเลยโมหะก็มาไม่รู้เราไปไม่รู้จอยเลยสุริยะแต่เดบิวดูดามายาเลยเอาล่ะแต่เมื่อโมหะมาบิวทำสุรามก็มาทำโมหะเลย การกายเอจูบุติเนียนาเลมุมิชีเดตโบกำนาลุยงกำนาพิเมสุราลุยงสุราพิเมสุราลีเราต้องตัวมาเมติรุบบ่แล้วเราคิดตัวอย่างโมหะกะจีเจเลฟองเนไม่ดีบ่ที่เราดูมือเด็กว่าเราก็จะมีอาชีพสิบุระใช่กรรมตามโมหะการกายเอจูเราต้องติเนียนาเลเนียมิชิชาวเราทุกอย่างโมหะกะมาลุยงสุรองกรรมตามโมหะเล แต่ว่าตัวว่าเรียนปฏิบัติอยู่ตัวมันยังเป็นอย่างเต็มสิ่งส่วนจะมาดูที่เป็นข้าราชการมาอยู่ในนั้นจะเป็นสิ่งปกติตัวสุนัขที่ไม่ใช่บุสุนัขมาเลยทุกตัวปกติตัวสิ่งเดียวที่เนี่ยอยู่ในนั้นจะเต็มไปปกติตัวลูกที่เนี่ยเอาละแต่ถ้าดูมามาอยู่ในที่เนี่ยโมหะมีหัวใจเราจะมาทำโมหะแต่อาจจะบริเวณโอมาตัวอันนี้ไม่ใช่บุปผู้ยละที่เราบอกว่าจริงๆมาเอริธรรมะทำโมหะชิมเนื้อหัวละชิมเนื้อหน้ามารูปะเป็นสิ่ง ชินเนี่ยเนาะนามารูปะเป็นสิ่งที่ยังเกี่ยนขาดขาดมาดีธรรมะทำโมหะชิมเนื้อหัวละชินเนี่ยเราอุจิโนตัดยาโมหะจะมาเปลี่ยนรูปสุรพิเศษทำโมหะเนี่ย
ที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ่งที่จะต้องมาเรียนเรียนจะมีสิ่งที่จะต้องมาเรียนเรียนที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ่งที่จะต้องมาเรียนเรียนที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ่งที่จะต้องมาเรียนเรียนที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ่งที่จะต้องมาเรียนเรียนที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ่งที่จะต้องมาเรียนเรียนที่เป็นข้าราชการที่มาพิจารณาว่าเดี๋ยวนี้จะมีสิ
Jodhana Dato ye Lekana Tumyo Shire Anesha ye Dukha ye Anata ye Tumere Nale Rao Ujino Tere Joji Meso ye Dikana Ma Chipo Ni Re Chisya Jongshi Lo Chipo Ni Re Di Jodhana Dato Bawa Diyam Yodho Noha Bhaapsi La Loma Tinye Ni Re Chura Mishi Uda Mola Bhaapsi La Loma Tinye Ni Re Chura Mishi ชีวิตเนี่ยไม่ใช่หรอเนาะเรียนอะไรเรียนบีบีเราไปจ้างอะไรจ้างบีบีเราไปเราจะทำเรียนอาชีพไม่ทักจ้างอาชีพไม่ทุกคนอะไรเรียนบีบีตัวเราไปทุกคนเรียนกูเทียนอะไรไม่เอาอาชีพเราลงมากูหาสุขกันนั่นลูกไม่เอาอากงเล่นตัวเนี่ยเลยสุ่มสุ่มตัวอะไรจีบไปเพื่อสิ่งตัวอะไรจีบไปเด็กน้ำมาพิชเชนอาชีพอะไรจีบพิชเชนอะไรเรียนเรียนอาจารย์นั่นอาสาระที่เราดูแลการเงินประเทศต่างๆเราดูแลเพื่อพิชเชนอาชีพว่า ไอ้ดิบชิลาเรตยาเรียบาปชิลูมาตีเงี้ยเรียกตัวไม่ใช่เอ้าอันนี้ซะตัวเนาะไอ้ดิอันนี้ซะเลขาหน้าอยู่นั่นด้วยไอ้ดิเลขาหน้ากูตียังไม่น่าเลยยังไม่ตีจริงยังไม่ใช่กูช่วยเอ้าเลขาหน้าหน้าโมหะช่วงนั้นเรียดิลูกมีเรื่องเกี่ยวกับที่เรื่องเส้นอาชีพช่วยอะคำว่าหกูตัวมาตัวบ่ที่ลูกมีเรื่องอะไรมีอะไรลูกมีอะไรก็ของอาชีพเนี่ยอะไรก็ของลูกมีอะไรสูงมีอะไรตัวบ่อันนั้นจ้า แค่ดิอันนี้สาธุกันอันนั้นสุดเลยเลขาเยี่ยมดวงมังกรที่มีน้ำเลยมันไม่ใช่เอาความเข้ารู้เลขาหน้าตาโมหะวิปัสสนาญาณกินเลยใช่ไหมมั้งไอ้เลขาหน้าตาโมหะใช่เลยเอาละแล้วอุจิโนงามยังโมหะจะรอสวยงามมาดูเราสุดเลยในวันนั้นตาโมหะเลยในวันนู้นมาตีละที่สาธุว่าทุกคนบีโร่ก็ตีจ้าดีเลยอุจุเจนในวันที่ในวันนั้นตาโมหะสุดละใช่เลยในวันสุดละเด็กๆ เด็กอาชีพเดียวบ่ปรมาจารย์ดีว่าชีวิตเป็นตัวตีบ้างเลยเสียเสียเดียวเนี่ยบ้างเอริเด็กมาสุดเลยที่อาชีพว่าเด็กเนี่ยถ้าเขาไม่รู้จริงๆนะมันตีจ้างมันยังยาวพอรู้มันตีมันยังยาวรู้สูงตู้กูมันตีออกมันยังออกพุ่งกูเลยท่าเลยคือการเดียร์อาชีพเดียวแต่เจ้าเนี่ยเดียวแล้วบ่เอาละถ้าอย่างนี้เราบอกเราโมหะสุดละเออดูเนเปจเจเลยอัลลอฮฺตีดีเสียงมิวมิวชีเลยบ่ กรรมธรรมวาสุเรกังกายจูบมติรากรรมธรรมวาสุเรธรรมธรรมวาวาเวชีเรปุกุตตะวามิชีบูโลมติราปิเสยธรรมวาสุเรจังจูบมติราเลขนาธรรมวาโลสุเรอนิสสาทุกขอนัตตาโหมติราเนปานาธรรมวาโลสุเรติสสานิวาโหทุกขังปิโรมติราปฏิมุจิปะนะมิโรนามิโรโมหะเนเปเจโกมริโยปะเอาล่ะไอ้โมหะนี่ชื่อเสียงจุงล่ะโมหะไม่ใช่อ๋อ มีเสกุตรีเนี่ยกาวยมุจยาเนี่ยที่ชี้เนี่ยที่ชี้ว่าโมหะไม่ใช่บาปมาที่เรื่องนั้นเลยเอาละอะไรก็อุจิโนปีเนี่ยถ้าเราจะว่าไปผู้รู้เรื่องมาเราเสกุตรีเนี่ยกาวยามันสุดเลยเนี่ยมาอาจารย์ท่านนะเลี้ยงอยู่เรื่องตัวอยู่ปีก่อนอยู่แต่อุจิโนน่าสงสารเลี้ยงอยู่เสกุตรีเนี่ยกาวยสังสารไม่สุดละปานิสุดละ มันเดวันจวบเวกังวลโนจามีตุอายุโนนั้นเอ็งอายุสิ่งใดสิ่งใดมันไม่สิมันเดวันจวบจึงไม่ใช่บาจีริอิติอิโนเสนาเสนีเวอาดารูเบนามิมิยาจูสีวาโกติเกลูชิโตปุกุริอัมมาโดอัมมาดาอเมียโนตติตติดีหุโร สิ่งใดสิ่งอะไรก็สั่งสอนบุคคลนี้อยู่จุดเด่นของอีมันจะวันจ้าวไว้อายุนี้จงละยังมันจะวันจ้าวมุ่งมั่นสิ่งอ่ะมีมีสิ่งกุฏิเนี่ยกับวิญญาณเนี่ยทีนี้มาเป็นตัวบอกเราหนูมันจะส่วนสิ่งลงในตรงนี้เนี่ยสอบยาหอยนะมาเย่จารุยเย่จีเร่มันจะสุนทรบาลุสุนทรมันจะวันจ้าวละไปรู้นี่ทำยังมาเชื่อมยาโร Kuwa ma'om ni muli kailaw ya laram yu Siwa yi ya dumu yi ya kinyayi ya sara ya
ให้เราเอาเส้นที่เราตุนยาเทตานาเรื่องเชนิมิวไอ้เรื่องเชนิมิวมาที่เขาเรียกว่าเรื่องเสียเทปะมันเป็นเรื่องวุ่นวายเรื่องสุราเมียวชิลันเทเดียวเทเดียวว่าเองอาตัวเราหกเดือนสุดเอ็ดเชียงวันละอาตัวเราหกเดือนสุดเอ็ดเชียงที่มีลูกเต็มมาหกผู้ลูกโอ้เทเนเอ็ดเชียงที่เขาจะมาดูเอาละเอาไปทางเขาละมาเขากูกูมีเดียนเนี่ยตัววางกูเป็นชาเลย กูกูเอ็นจีเนี่ยตัววางกูเอ็นเชียงบีเดอร์โมโซนาชิลาเลยแต่หาเจ้าชู้นี่ยังนั่งจ้างเลยแต่สุดสุดจะลองเดินเข้าวัดยาจะมีเวชุนาร์ลองเดินเข้าเลยก็จะหมดละแต่จะพิจารณาดูว่าม้าอมยิ่งเอาเส้นที่เอาน้องจูซ่าจะยังบอกว่าตัวอมยิ่งเราเส้นที่เราไปชนเลยมันจะวันจวนจะตัวนี้ไม่ใช่ว่าสบิโลจูดามุลูนีมาดีเลยเข้าละทีนี้มันจะวันจวนจะชุนาร์ลาแล้วกี่ลู อันนี้ยายดีกางลูซีวายดีกางลูนอกจากมายดีลุงยีดีกางลูแล้วมันจะวันจวนจะสุราชีกันลูแต่มันในเป็นมาเดินเลยที่เดียวเนี่ยเปิดตัวปีละดอกมันจะวันจวนจะสุราชีไหนเลยถ้าใครท้าเสียลองเขาในรถเช่นเขาเลยสุดจะว่าจูกูว่ากูเจนตีลาชีกูเจนตีลาชีเลยส่วนพี่ก็ดูว่ากูเจนตีลาไม่ใช่ส่วนกูเจนตีลาชีเจนกูจังจูปีละอันนี้กูเจนตีลาไม่ใช่เลยกูเจนตีลาไม่มาเช่นไหนกูละเช่นไหน กูกูมีเดียนะอยู่อันนี้ดูกูเป็นชาลามอยู่มาเช่นไหนกูล่ะเช่นไหนอะไรมาก่อนฉันรับรู้เลยเนาะที่เดียวกันนี่ก็ลงที่ลงเนี่ยรู้สิ่งที่มันขันใจอะไรกูยังรู้ตะปุรีนาตัวดังสูบีโอตัวดังตะกงชีตะปุรีนาสุราตัวของเราเองเลยยามาอันนี้ตัวดังมาเป็นส่วนเดียวมั้งตัวยงมาดูยาสีตะตัวของเราเองยาสีตะสูบีโอสีตะนั้นอยู่กูเพื่อช่างบีโอเจตมุขอดา แต่อุจินโอโหดานาเลสีวาเลยไอ้ตัวดังนี้โอชิฟังบีโร่ตัวของสูดีมาสุเรกองเซนีเลยไอ้ตัวดังว่าไม่ชอบมาบิโอทานุสุโรโอยานอริโอโหดานาตัวดังเช่นเดียร์ไอ้ตัวดังว่าเพื่อจะมาดูเรื่องช่วยยานเนี่ยมีอุ้มยาเด็กจะสีโปเร่แต่ยังวันจีเร่เนี่ยกันเนี่ยตัวยานจุลาเร่ไอ้เราก็จ้องจูบีโร่โอ้ที่เป็นยานเนี่ยก็มีอุ้มยาเด็กว่ากันลาลาโบกีสีโปเร่ว่ากันลาลาโบกุลุตุยบีโร่กูกูมีเจเนตัววางกูเป็นชาเร่ เอ้ยล่ะตัวยูมาสิ่งเดียวไปเลยตัวของสิ่งเดียวสิ่งเดียวพูดกูจะเอารู้มาหูพูดเลยมีอุเบนยันยันยี่สิบเอ็ดพ่อพ่อมีอุเมียนรู้ยี่สิบพ่อรู้รู้ว่ารู้ว่าโมหะกูน่ามาหูพูดเลยเอาล่ะกองวังเจนเนี่ยมามาเจนเนี่ยส่วนใหญ่ทำบุญสิ่งเดียวมีรู้เสียชุดเดียวรู้นานเลยพี่รู้มีอุเมียนเจนยี่สิบพ่อเจนพี่รู้ดอกจังจังป้ามาโกโกโกมีเด็กเนี่ยตัวตัวว่ากูเป็นชาเลยตัวไม่ใช่เอ้ยล่ะตัวของสิ่งเดียวไปเลย อันนี้เรามาเสียงว่าเดียกองนั่งละที่ช่วยยันเนี่ยสาธารณประโยชน์เดียวกันนี้โหสาวเนี่ยเขาจะช่วยส่วนใหญ่ดูเรื่องเจียมยาเดียวกันนี้จะช่วยส่วนใหญ่สานีดองยาเดียวกันทำไมเอ็งดูกองยาตาลีพิเศษอะไรจังกูเป็นเอ็งดูมีอุ้มแบบพิเศษยันเนี่ยกูมาเจียมตีเรื่องหนึ่งชาเดียวกูมีเด่นในสุราพิเศษส่วนใหญ่ตัวดูสานีเวียดูนี่เลยเอ้ยล่ะตัวมาสีแดงเนี่ยอ๋อป้าจีเวพิเศษดูนี่เลย เอาล่ะไอ้ที่พิจารณาว่าจงจูบีโร่กูกูมันมีเดียนบุตรบ้างกูมันนิชาบุษโอมาเอร่ามาโร่ตัวของสิ่งนี้ใครอยากเป็นแบบบุตรบ้างหรือถ้าอันนั้นเส้นนั้นเรียกเขาเนี่ยรู้จริงๆเนี่ยเอาล่ะเพราะว่ามาตัวองค์ในจุดใดใจยามาเขาองค์ในจุดใดใจยามาตัวจริงกองจริงจังเลยเว้ยมันไม่ใช่องค์ในเว้ยจุดใดใจยามาสามวิเดียร์เราจะเส้นพิจิตรเส้นแค่ในเรื่องเช่นนั้นว่าเว้ยเห็นไหมกายจะมาอย่างนี้ตัวบุรีแค่เด็ก ก็จริงก็จริงจังมันไม่ใช่ผู้ว่าผู้รู้ดองคดีเรื่องรู้จริงนะแล้วอุจิมาอีมาวังวันนี้เดียวชีเอ๋ฉันชอบภาษาคนรู้ยาลูกผู้ซีดองเต็มแต่ตัวที่กูชอบมาภาษาอีนี่ตัวอะไรจูซ่าก็อะไรจูซ่าดูตัวจริงก็จริงจังเลยเป็นมานามจีอะไรจูซ่าองค์พระพุทธเจ้าเนี่ยรู้จักนะแต่ยังไม่ได้บอกตัวมันดูว่ามาตัวเรื่องก็เนี่ยรู้สึกอันนั้นชาวาเลย ตัวจริงก็เนี่ยมันไม่ได้รู้ว่าผู้รู้ดองชาลีเลยสุนัยมูระเอ๊ะแต่เรามาตัวของสิ่งเดียวใช่ยังไงนะแต่ยังไม่ได้บอกตัวมันดูกูเป็นลูกนี้ทำอยู่ยี่เวพิลุนนี่นี่มันจะพูดวันจวบมันจะเอาในจงในนี้งั้นมันจะวันจวบมันไม่ใช่เอาอายุสิกูตีเนี่ยงั้นถึงได้ไหมลูกตีเนี่ยสิกูสังชอบมันรู้ละรู้ว่าเรียนถ้าแต่ยังไม่ได้บอกตัวมันดู แต่ที่เนี่ยมีเยสิกุสังโฆมีสุรเนี่ยมาอยากทำเอาเป็นมิวเลยเลี้ยมิวเราว่าโทษต่างโมหะมัจจาเอาละ
ทีเดียวเลยพิเศษอาจารย์จงนั่นเองที่ไหนมาทีเดียวเลยไม่ใช่อ๋อทีเดียวมีเยสิกุสังสวามิแล้วทีเดียวสังสวามิสุนันบรูสังสวามารูอ๋อเดี๋ยวยังนิพพานยังลาบีเนาะทีเดียวสังสวามิสุนันบรูสังสวามารูทีพิจารณาว่านาโกปวามยาตัวเช่นสังสวามาวะทีพิจารณาว่านาโกปวามยาเช่นทีเดียวเนี่ยทีเดียวมีเยสิกุสังสวามิจิมเชติปาริบาลาองสังสวามารู เราก็โดนมโหมาราดยาจีมาลาองสังโชตาเป็นเราดีไม่ได้ว่าอุจิโรปีตะบอนตะวันโลแต่ที่เนี่ยข้าวไว้สังโชตเนี่ยมาตรีบิทันเดียวกูว่าเมียไม่รู้คุ้มสูงเลยเนาะแต่ตรีบิทันเดียวกูว่าเมียไม่สุดาไปดูว่าเมียมาโลแต่กูเจตุวันโยกุโรจีมาลงลำบุบว่าหัวละแล้วก็เจนจุกเลยทุกเดือนเดือนเมื่อวันดูแลไปเนี่ยน้าเลยสวยอ๋อเห็นนี่เราอุจิโรปีตรีบิทันเดียวกูว่าเมียเลยสุดา ไปรู้เรื่องนั้นรู้ไปรู้อัธยาศัยรู้ที่ตัดที่ปิดทางสุดเลยสุดลงเลยว่าลงเดียมาจริงจริงจอมมุสีบิดาสิ่งลงตัวนั้นปะตัดที่ปิดทางมาวันนั้นกูพ่อแม่เลยสุดแล้วว่าอันนี้ชอบอยู่ว่าไม่ชอบเองกูขันนะกูบอกว่าอย่าตัวตัวว่ากูกูเลยอามาได้ตีอ่ะตัดที่กูตัดที่กันเนี่ยมาทำอยู่จูซาอัธยาศัยรู้ละกูบอกว่ากูขันนะอย่าจังกูกูเลยตีอ่ะอามาได้ตีอ่ะตัดที่กูตัดที่กันเนี่ยมาทำอยู่จูซาอัธยาศัย แล้วถ้าเนี่ยเด็กเจี๊ยบอยู่ว่าไม่สุเย่ที่ข้างหน้ามาพิเศษอาจารย์ชี้รู้ถ้าเลือกเสียพิเศษบ่พิเศษนี่เลยจุดตัวว่านั่นตัวว่าลูกสุเย่ตัวว่าเดียร์มีอยู่สองพิเศษนี่จะนำมาชิวละใช่ไหมอันนี้พิเศษเดียร์ดีกว่าอาเบพิเศษพิเศษเด่นพิเศษแต่ที่อุ้งสีบีโร่ที่ไม่เอาจูซายาเมชิวมาเดียร์สุดแล้วเนี่ยตามมาเมโอ้อะไรกูรับว่าที่เวลาจูซูเมอาเบพิเศษกูอยากสีเนี่ย ทั้งใจตีองจูซายาเมฮู้ล่ะจูเบ็บชิบชิบนั่งเบ็บชิบชิบชาวนาลารีเบ็บชิบชิบเสียงจาลารีเบ็บชิบชิบเสียงจาลารีเบ็บชิบชิบชิบเช่นนั้นชิบบาสิที่ข้างหน้ามันชิบในเรื่องเดียร์ดีกว่าชิบได้ชิบได้ตีองจูซายาเมนี่ยามจุยยาบูเป็นนี่ยามมาเบ็บชิบชิบเช่นนี้ยุยยาบูเป็นชิมมาเบ็บชิบชิบอันนี้ทำยุยยาบูเป็นนี่ทำยูเบ็บชิบชิบเช่นในเรื่องเดียร์ดีกว่าตีองจูซายาเม เอาลูกที่องค์จุฬาเรียนมาอุจิโนอภูอุลูมาลุยามุพิชเวชเดียนุเบจเดียมาลุยามุตุพิชเดียนั่งเรียนพิชเวชเดียนที่องค์จุฬาเรียนเป็นที่เนี่ยมาอุจิโนมาจิสโลกยาจีเอเซียพิชเดียตะทงเมงโอสิตรงเซียรุจิสุนันชีเดียอันนี้สโลกยาจีพิชเวชเดียสระดีลมมาพัดดานเซียงเขาเนี่ยปฏิบัติธรรมวันนั้นกูพ่อแม่เจริญปกุลีด้วยยาจีทั่วกุจิเซียจังชีโลโซยีอภัยพิชเวชเดียว พี่อ่อนเลยไม่จูเน่พี่อ่อนเลยไม่จูเน่พี่ดำจะดำตีวันสิพี่อ่อนรู้ตัวรู้ว่าพี่อ่อนรู้ตัวรู้ว่าพี่ดำจะดำตีรู้โมหะเนี่ยสิ่งเหล่านี้ชาวโลกเนี่ยเพราะเนี่ยตาลาสีเลยสุดาเสนาจีเนาะพี่อ่อนเลยไม่จูเน่พี่อ่อนเลยไม่จูเน่พี่ดำจะดำตีวันสิพี่อ่อนรู้ตัว รู้ว่าพี่อ่อนรู้ตัวรู้ว่าพี่ดำจะดำตีรู้โมหะเนี่ยถ้าอย่างนี้เป็นบางตัวนะที่พี่นายได้อ่านดูเดี๋ยวสุดาพี่อ่อนรู้ได้เรื่องบุพเพี่อ่อนรู้ได้เรื่องโลกภูมิพี่เปลี่ยนเรื่องอะไรบุอามาดังตีอ๋อช่วยจ้าละช่วยนายมุลาช่วยนายเนี่ยทีนี้มาปฏิอุสิบีรู้พี่ดำจะดำตีอ๋อช่วยจ้าเรื่องอะไรบ้างอุบมาลุงเรียนน้าเรียนเรื่องเปียไม่สุดเลยเสียเสียมาจากอุจิโนสักวันก็จะมีสุดาบ้าจู เอาไว้ที่ไหนนะก็สักคนมาคับยาตุนโลกันนี่เลยจำเนียนนะจำเนียนมีลูกเชนอ่ะสักสิบเดียวสองเดียวกูว่าเอาไว้ในทางบีโร่ตุลุกยาอะไรกูจีเมย์บอกเอาลูกจีเลยค่ะมากูเรียนสักคนมาจะบีโร่เดียวสองโลกเด็กชิดเอ็มยูมาโอเอาไว้ในบีโร่เดียวสองเลยบาลานยาลูกเดียวสองเลยบาลานโลเดวันบีโร่สุพรรณอยู่ยังไงมาโอกูว่าบาดเจ็บเอาไว้ในจีจีเลยเนี่ยมาโดนเนี่ยชิมเจ็ดโลกจีกูลงมาเองบอกเพราะฉะนั้นเนี่ยชิมเจ็ดตัวยังใช้ยังไงมาโอ พูดมาละเอ้ยเราไปอุจิโนปีตะบอนโรดอาจารย์เนี่ยอุมาโยรามาที่ขณะกูดีอยู่จะคุยบ่มาเนาะมีวิวตัวที่อยู่สองเนี่ยตัวเดียวที่อยู่ด้านนั้นถ้าว่าเดียร์ยังพิเศษอาจารย์ชี้รู้ทะเลสัตว์ตัวพิเศษอาจารย์เลยบีโรกับยาตรงโรคันนี้จะเรียนรู้สุจามาจูอุมาโยรามาที่ขณะกูมาพิเศษเนี่ยกูละพิเศษเนี่ยมีนาฬิกาดารีนาฬิกาดารีที่ดารีตัวดารีเอริชองยู เรื่องชาวเมืองในประเทศเราเสร็จด้วยที่ชาวอุสุว่าไปเดินทางนั่นแหละเอาละการเรียนยูนิวที่ขณะกูว่าพิเศษเลยว่าพิเศษเลยมาลุกเช่นกันเลยพิเศษอาจารย์ชี้รู้พิจารณา
ไอ้ผิดเนี่ยเตียรี่กูอุตตมังอ่ะตริปฏิญาณกูอัตถุเตปกุญญะตังมาบาลุออกมาโหลติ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 เนี่ยอ๋อชวนายาเลยหุล่ะเออแล้วตะติอุสีปิรอตะติสิทธิ์สิทธิ์เนี่ยติอ๋องชวนาเลยสรุปสิเอ้ยไอ้ปกุหาญัญญญาเนี่ยญัญมาลาနိုင်เนี่ยปอสรุปสิปลูญัญมาลาနိုင်งูสรุปอ๋ออาคันนามาบาริเวผิดล่ะโหลนี่ดิเนี่ยเลยสรุปแล้วตะคู่มาไม่ใช่บาล่ะสรุปอเมียนปอ အဲ့တော့မှအမှန်တရားကိုသိတဲ့ဉာဏ်နဲ့တွေ့ကြအောင်အဲ့ဒါဉာဏ်ပညာပဲတဲ့တယ်ပြောရင်အဲ့ဒါဝိပဿနာဉာဏ်မှာပဲဟုတ်ရဲ့လားဒါကြောင့်မိတ္တဘောဓရဝံတို့တတိအာကြီးလာပြီတတိထားတဲ့အခြေအနေများလာတာနဲ့အမြန်ကာနာမှာဖြစ်နေတဲ့တရားတွေကဘာမှတည်ငြိမ်မှုမရှိပါလားဆိုတာကိုသူသိတဲ့ဉာဏ်နဲ့ဉာဏ်ရှင်းတာလာမယ်ပေါ့အဲ့ဒီဉာဏ်ပညာတွေရှင်းတာလာတဲ့အမြန်ပြေတဲ့ဘောဓရဝံတ
ตัวตัวตัวโมหะปราณเตียเนี่ยที่กระทั่งไอ้ที่มาตัววงโกมาวันไหนบ่ปาปิโรดที่สิ่งหูที่จีก้าลงจูรุ่งเช้ากลางวันท้ายสองสองท้ายสิ่งนั้นที่สองสองออกมาชีเนี่ยไอ้ยังเช่นนู้นที่เวลานั้นได้ยูมาตะกุนเกียตุดันสุขโยชีเนี่ยปิโรดเลยจะหัวเลยเนาะที่เงี้ยจีจะออกมาปิโรดให้กูตุดตัวนะ ปีลงเงี้ยชีเรจามาติงเงี้ยกรีกาโอ้ปีลงเงี้ยก็ติงเงี้ยชีเรจามาสิ่งรีบ่าวละปาตัวเราปีลงเงี้ยก็โมเรอโอ้มาดูตาปงกันเนี่ยละเอามาดูตาเนียนเนียนเนี่ยละอาหามาพี่เนี่ยมาไม่มีลูกที่ลูกอาบุติงเงี้ยก็ตุ้งชิ้นตัวละที่เกิดลูกมาอภัยบางสัตว์โมเนี่ยกูไปเนียนมามาไม่มีเบื่อส่วนติงเงี้ยหามาบุตุ้งชิ้นมามาหูติงเงี้ยเนี่ยมาเนี่ยสิทูจิ้งหาชีเรเบ เออดูว่าชีวิตจะมันจะรู้หรือเปล่าเราต้องการสิ่งตัวเราไก่เนี้ยพี่เนี้ยเนี้ยไม่พ่อเนี้ยเนี้ยเป็นเนี้ยรูปอยู่เราต้องปีนลงมาก็โอ้ช่วงนี้เนี้ยช่วงนี้ท่านเนี้ยช่วงที่เกิดชีวิตเนี้ยเรามาพ่อเนี้ยไปจากมวยเนี้ยเรามาอยากกู้ไปเนี้ยเนี้ยเว้ยที่เอลูเซนเนี้ยมองอะไรเนี้ยเป็นช้างเนี้ยเมื่อไหร่ก็มาดูเสียกูทุกตัวยองจิบุกีเนี้ยบ่เอาละเอาละเนี้ยปีนลงมาเกิดเรื่องเป็นช้างเป็นช้างเราปีนลงมาก็ช่วงที่เ
เออมาลงมาขึ้นด้วยกูบ่ถูกล่ะเออแล้วเต็งเนี่ยก็ใส่ซูบิ๊ดอ่ะมีนี้เปลี่ยนแปลงตัวไปแล้วอาศัยเนี่ยเปลี่ยนแปลงทั่วโลกเลยสออาศัยเนี่ยใช่ล่ะอันนี้เต็งไม่จําไม่จําทุนจีเกบ่เจอเนี่ยปีโลกก็เต็งเนี่ยตุนานี่กูยอมรับอีอลอนี้ก็นาบิสรว่าไม่เคยเสือทุนจีเกจาเลยว่าถ้าตุนเนี่ยตุนอลอนจวนจีนน่ะถูกล่ะไอ้นี่ก็เต็งเนี่ย เราทุนจีเกนเนี่ยจะมาเนี่ยแต่ไม่มีเราจีเจเนี่ยเสียดูเขาจงอะไรเนี่ยสอบเรียนอะไรกันอะไรบ่สอบเรียนหัวปีเราพี่เราเช่นนั้นรู้เลยกูยังกูไปเนี่ยมันเนี่ยอันนี้แค่ไหนกูยังกูไปเนี่ยมันเนี่ยอันนี้ใช่ไหมแล้วกูยังกูไปเนี่ยมีสุดาที่เป็นเดียร์เดียบ่กูเจอละตัวว่าเนี่ยมีสุดากำกุมอาบ่กูเจอละลูกเนี่ยสอบเรียนอะไรตัวเดียร์เป็นเนี่ยมีเราเจอทางเดียวกันใช่ไหมบ่ถ้าอย่างนี้เราบอกตัวว่าเราดีสิ่งอ่ะดีเย่ และออกมาตีเนี่ยสองช่อออกมาชี้ในเมื่อช่วงนี้อารมณ์ว่าเราทำมัวหามัวยังพิเศษเราขยันใจจังไม่ใช่ตีเกี่ยวกับอะไรดีสิเทวุเราว่าเราทำมัวหาสุดเลยมาได้สุดเลยเดียร์เดียร์วันยังพิเศษแต่ยังพิจารณาเราสิ่งกูตีเนี่ยอาการกูพิวามีสองช่องกูพิวได้ยังไงพิวเลยสุดาเป็นลุงเนี่ยพิวมาเราขณะมาพิสกูนี่เดี๋ยวทว่าเดียร์เนี่ยพิเศษใจไม่ใช่ใจ ตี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 นี่เราอาเช่นสิ่งกูตีเนี่ยกำลังมุ่งไปยังไงเราลุงไม่ได้น้ำเลยไม่ใช่ไหมเนาะที่ถ้าจะที่การนำมาบ้าเว็บเช่นนั้นเช่นละตีท่ามุ่งลุ่มเองบ่เอาละตีท่านี่เรื่องจริงมั้งตีสิ่งอ่ะลงจมูกสีเดียวจะเป็นแค่ในเดออันเดียวเรื่องจริงมั้งไม่ใช่แต่ยังเป็นการบอกเราว่าเราทุกคนรู้ดีว่าสังสรรค์ลูกจริงเลย เดี๋ยวเราจะมีปีบีรดาอุจิโนตนาอีเนี่ยสังฆมิเนี่ยเราเดี๋ยวเราเนี่ยเรามีตาผู้ปีนตนาอีเนี่ยสังฆมิเนี่ยก็ตีมาเลยเอาละปีรดาปีนั้นเราจะอะไรไปเลยเจ้าก็ปีนั้นสกุลนี้เดี๋ยวเราจะปีนเราอุจิโนที่ชกจีเมนอ๋อน่าจะเป็นที่ที่วัวทะเลอะไรคิดจะตัวจ้าสิกุลามาสังชาบุษยิงกันตัวมาบุษยิงชกทะเลรูปสวนไอ้กูแล้วส่วนยิงกันตัวมาที่ยังกันตัวมาบุษยิงชกทะเลรูปสวนไอ้กู ถ้าส่วนยังการลงมาดีดูได้ที่อารมณ์เชื่อปุ๊บช่วยไหมถ้าส่วนยังตุยเตี๋ยวส่วนยังคงตุยเตี๋ยวส่วนยังไม่ใช่ไหนบุ
อุปมาเองจะลงหัวกองบุ้งมาทำวิสุยเอริเอียจริงๆเลยอันนี้การอุปโลหะบุยดีช่วยช่วยสูบเองปีนสวยเองปีนผิวเล็บจะสีต่อเองเอาละถ้าจะสิกุสังโฆยังดีสิกุสังโฆยังกันตุมาสังโฆปีนับเช่นเดียวแต่เส้นเองเส้นเจ็บเองถ้าส่วนตัวเองตีเจนีกองโตตีเจ็บเช่นเดียวถ้าอะไรคิดจะตัวใดอันนี้ชั่วก็เราจะมาเสนอไรต่อนั่นตีตาเลยกันยังจุลาเลยยังโดนเลย เนาะสังโฆเสียเรียนเนี่ยเราดูทั่วไปเช่นนี้ละทุกที่เราเรียนสังโฆในเมืองส่วนใหญ่พี่น้าลูกเนี่ยสอบเรียนไม่ใช่พี่เราคนเลยเด็กขนาดนี้ส่วนใหญ่ดูดูมันทุกชุดเอาไปเนี่ยตัวเสกุสังโฆยิ่งเช่นเดียร์เรียนเนี่ยกูยังตัวละเอาละเราสองคนเราพาไปเลยตัวเสกุพานิสังโฆมาเลยตัวที่เนี่ยสังโฆมาเลยแล้ววันนี้ทำอยู่ดีไม่ใช่เอาสังโฆมาเลยสังโฆเมียทางนั้นก็เป็นมิวรู้เลี้ยงมิว เราว่าเราตามโมหะมัจจาทีเดียรีพิเศษอย่างจงรักคำอยู่ว่าทีเดียรีพิเศษมาแล้วแต่ทีเดียรีมีเยสิกุกับเวสังโฆเป็นแต่ทีเดียรีสังโฆเป็นส่วนหนึ่งมาเลยเป็นรูสังโฆมาดูแต่ทีพิธามาวันนั้นว่ามีอะไรสุนทรภัยกูข้านามาพิเศษเดียร์ทว่าเดียรีกูพิเศษใจพิเศษใจที่อุสิปีโนที่เนี่ยเอาจูซาอัตุเนระเฮียละ เอ็ดรู้อัตุนี้เรื่องนี้ก็แล้วไปดูอัตุนี้เรื่องจริงในจริงในบ่ที่สุดเลยสังโฆออกมาสิ่งที่ทุกสิ่งที่อันนี้กินเนี่ยไปกินเนี่ยทุกข์กินเนี่ยบ่ถ้าเราไปดูบางตัวบางตัวที่กันเนี่ยทุกข์ตัวเดียวสังโฆป่าสุดยอดเอาเช่นเราพิจารณาไปพิจารณาบางตัวบางตัวที่ทุกข์ตัวเดียวเราสุยานเนี่ยมีมีอยู่เยอะสิ่งก็แต่ที่เราสุยานเนี่ยที่พิจารณาบางตัวก็พอมีอารมณ์อาบเช่น การเว้นผู้สังโฆผู้พิวผู้พิโรเราว่าเราทำโมหะมรดาญาติพิเศษจงในจงในเราว่าเราทำโมหะมรดาญาติไม่ใช่อ๋อชั่วซาปีเราการเว้นผู้สังโฆผู้พิวในญาติเราสู้ไม่เนี่ยผู้เนี่ยไม่ได้บังคุณเนี่ยบอกพิวในดีที่เราไม่เนี่ยเส้นเจียญาติตัวเราเองชิดาวาสีเราพิจารณาสนับจูบผิวเราคู่ตัวเดียวผู้สังโฆป่าสวยงามอบเดียดผู้พิโรสมใจใจเอาเนาะ ภาวะดูตบะเมงลาเรคันดูตบะจิวะดาตบะบุรานุบาวีนัตราดุขีวันจุติภาวะดูตบะเมงลาเรคันดูตบะจิวะดาตบะธรรมานุบาวีนัตราดุขีวันจุติภาวะดูตบะเมงลาเรคันดูตบะจิวะดาตบะธรรมานุบาวีนัตราดุขีวันจุติที่ดูมังคลเดียร์นับเป็นต้องรองดูสัตว์อารมณ์ดอตตะวันนันดารุอา ตามมังเองเราลูกีลูกดราก้อนสุดเดียบเองเราว่าดีกว่าดูก้อนสัวมาดีพิจารณาบูญญาบาสีดีตามมาดีว่าดามีรู้ขณะกุมารสังเจนเนจากุณนะมีรู้อิมาสังเจนเนจากุณนะมีรู้ตาดามีรู้ตัวมาสังเจนเนจากุณนะทำเนื้อเขาเนื้อปนุกันเลยเป็นรักขันดูก้อนสัวมาดีสังโฆดวงเนจาบาสีดีตามเราดูว่าวีนะ ขิงอาวาลุเตสุมะกะปุณโณมุจาริสุตระราวาเบียนเชกุรอมยะตุยะตะหูติโสอนุโมทโรยะละกังอาวัตตะมานุวาวีนะเมลีดังภูริดังดิบังเตติวิสวะตังเสยะตุเตยะรอมยะตุยะตะหูติโสอนุโมทโรยะละกังอาวัตตะมานุวาวีนะเมกะจาริยะปะระตังริยะวิสวะตังเสยะตุริยะตังเสยะตุเตยะตุวะทีละหุตวาดิกุมจินะโกตุเตปิโสโนมุจาริตะมุริตังกัง เสียงของเสียงยาวบ้างด้วยรู้ดีสูงอนุโมทโดยเราละกันรามีโยนยาวเป็นคำเสียงเชิงชีได้เชิงชีได้ทุกข์ก็สิ้นเดือดจังมาชนะเย็นชีได้บุรีหวังดูของสว่างมาดูพิจารณาบูญญาวันสีดี